池袋です。3番線は各駅停車新木場行きです。와, 진짜 높다. 길 저렇게 저 사이에 통과하는 거거든요? 타보고 싶긴 한데 혼자여가지고 조금 무섭네. 도전을 해볼까?
10周年嵐おめでとう。엄청 큰 점프쇼프가 있어요. 무조건 가야지. 무조건 가야지 하고 달려왔는데 문 닫았어요. 지금 7시 3분인데 3분 지났네? 전부食べて軽くお腹に入れる少し温まろう。どうする？車持って。ありがとうございます。主役15分です。中で食べたり飲んだりはしないでください。はい。いってらっしゃい。 대박. 가라오케 관람차예요. 아, 대박.
자격증이 있는데 정말 약간 미친 것 같아요. 관람차를 혼자 타서. 와, 어떡해. 근데 이 안에 노래방이 있어가지고 혼자서 노래 부를 수 있어요. 야경 예쁘다. 무서워. 나 너무 무서워. 어떡해. 나 미쳤네, 진짜. 와. 전 무사히 살아 돌아왔습니다. 아 진짜 너무 무서워. 아 관람차 진짜 무서워서 노래만 집중했어요. 노래 부르는 것만 집중했더니 조금 그나마 괜찮았어요. 노래방 관람차는 진짜 재밌어요. 시간 금방 갔는데 무서워. 여러분도 혹시 도쿄돔 오시면은 가라오케 관람차를 타세요. 재밌더라고요. 위에서 노래 부르는 게. 사실 무서워서 야경은 기억이 안 나요. 진짜 무서워가지고 예쁘다.